పరిగడుపున తేన్పులు ఎందుకు వస్తాయి అని అడిగినప్పుడు తేన్పులు అనేవి బేసిక్గా నార్మల్గా ఒక 20 నుంచి 30 తేన్పులు ప్రతిరోజు సాధారణంగా మనుషులు తీస్తూ ఉంటారు. దానివల్ల కంగారు పడాల్సిన అవసరం లేదు. అయితే ఎప్పుడైతే హైపర్ యాసిడిటీ ఉంటుందో వాళ్ళల్లో కొంచెం తేన్పులు ఎక్కువ వచ్చే ఛాన్సెస్ ఉంటాయి. క్రానిక్ యాసిడిటీ ఉన్నప్పుడు కూడా ఇది చూస్తూ ఉంటాం. ఇదే కాకుండా ఇండైజెషన్ ప్రాబ్లం ఉన్న వాళ్ళల్లో కూడా ఈ తేన్పులు రావడం అనేది ఎక్కువగా చూస్తూ ఉంటాం. ఇప్పుడు నార్మల్గా మన మెటబాలిక్ రేట్ అనేది మార్నింగ్ సన్ రైజ్తో పెరిగి ఈవినింగ్ సన్సెట్తోని మెటబాలిక్ రేట్ తగ్గడం జరుగుతుంది. అయితే సాధారణంగా మనం రోజంతా బిజీగా ఉండడం వల్ల ప్రొద్దున మధ్యాహ్నం తినేది తగ్గించేసి రాత్రి మాత్రం బాగా ఎక్కువ తిని పడుకోవడానికి ప్రయత్నిస్తున్నారు. అయితే ఈ రాత్రి తినే భోజనం అరగడానికి ఎక్కువ సమయం పడుతుంది. అలాగే నిద్రతోని కూడా ఇంటర్ఫియర్ చేసుకోవడం జరుగుతుంది. దీనివల్ల ఒక రకమైన స్ట్రెస్ లాంటిది కూడా డెవలప్ అయ్యే ఛాన్సెస్ ఉంటాయి. ఈ రాత్రి తిన్న భోజనం ఎప్పుడైతే అరగదో వీళ్ళల్లోనే ఈ తేన్పులు అన్నవి ఎక్కువ రావడం పొద్దున్న టైంలో చూస్తున్నాం. అయితే దీన్ని తగ్గించుకునేదానికి బేసిక్గా కొంచెం గ్యాస్ ఫార్మింగ్ ఫుడ్స్ అన్నది తక్కువగా తీసుకోవాలి. ఇప్పుడు గ్యాస్ ఫార్మింగ్ ఫుడ్స్ అంటే పీస్, లెంటిల్స్, బీన్స్, బ్రోకోలీ, క్యాబేజ్, కాలీఫ్లవర్ లాంటివి. ఇప్పుడు ఫ్రూట్స్లో తీసుకున్నట్టయితే బనానా లాంటివి. ఇట్లాంటివన్నీ కొంచెం తక్కువ తీసుకొని ఆ రాత్రి తినే భోజనం కొంచెం ఎర్లీగా చేసి ఈజీగా డైజెస్ట్ అయ్యే ఫుడ్ ప్లస్ స్మాల్ ఫీడ్ తీసుకున్నట్టయితే ఇది నిద్రతోని కూడా ఇంటర్ఫియర్ అవ్వదు. రాత్రి గుడ్ క్వాలిటీ స్లీప్ ఉంటుంది. డైజెషన్ ప్రాసెస్ కూడా తొందరగా అయిపోతుంది. సో ప్రొద్దున ఈ తేన్పులు రావడం అన్నది తగ్గే ఛాన్సెస్ ఉంటాయి. అదే కాకుండా కూర్చున్న ప్లేస్లో కూర్చొనే ఉండడం వల్ల గ్యాస్ట్రిక్ ఎంప్టీయింగ్ టైం అన్నది కూడా చాలా ఎక్కువ సమయం పడుతున్నట్టు చూస్తున్నాం. సో కొంచెం సెడెంటరీ లైఫ్ స్టైల్ లాంటివి ఉన్నట్టయితే ఆ జీవన విధానాల్ని కొంచెం మార్చుకోవాలి. రెగ్యులర్ ఇంటర్వెల్స్లో నడుస్తూ ఉండి గంటకోసారి ఒక గ్లాస్ నీళ్లు తాగడము, కొంచెం ఆల్కలైన్ హై ఫైబర్ ఫుడ్స్ తీసుకోవడం వల్ల ఈ ఇంటెస్టైనల్ మొటిలిటీ అన్నది మనం మెయింటైన్ చేసుకున్నట్టయితే ఈ ప్రాబ్లం నుంచి బయటపడే ఛాన్సెస్ బాగుంటాయి. రోజు 3 అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థాంక్యూ.